有日夜晚，因为人人都行好运，全丐帮的王国人马呢，喜逢有富贵人家有嫁娶喜事，傻多丁山两个同样乞到好多剩饭米粥，所有乞衣呢居然食到大半饱。今晚有食之人自不然就会立品啦，成咗今夜同行无敌国啊！成晚都未听闻有人为咗争啲粥饭啊，喊打喊杀噃。因为相安无事，夜静之际，瞓喺地下得闲无事嘅丁山就问啦：阿多啊，你食饱未啊？傻多就得咯，差唔多啦，今晚都几饱下。哎呀，今晚真系好彩啊！如果日日都有咁多料落肚咧，我哋唔使几耐就变成肥佬，大肚腩都得啦。咁样几牙刷啊？自言自语嘅傻多咧，因为今晚逢喜事，食多咗而高兴连讲三次，人就瞓喺地下，两只手加埋两只脚，四肢飞舞个不停。嗯，忽然间我发现丁山一直唔出声嘅，傻多就奇怪啦，拧转身睇下，同佢一样瞓喺泥地度嘅丁山，好似喺度谂紧嘢咁。只见丁山就突然间笑住问咯：阿多啊，我听你讲过，如果晚晚都有咁好嘅饭菜落肚，梗系会变肥佬啦。我谂翻转头啊。先头呢，我哋一大班乞衣围住佢嗰个主人家里头，我见到里面呢有两个白白净净又几好样嘅肥仔，佢哋日日都食到有咁饱得咁饱嘅，啊仲喺度发脾气，佢哋啲父母咪氹佢哋开心囉，佢两个嘢仲系唔仔，不过佢哋嘅爸爸妈妈呢就好似好急咁，怕佢哋激亲，应承俾呢样俾嗰样佢哋，嗰两个肥仔仲系唔听妈妈嘅好心氹啊！阿多啊，我谂我哋两个真系苦命啊！吓，点解同我哋同人唔同命，同姐唔同病嘅呢？你知唔知点解啊？傻多啊，拍下自己个头壳谂啦。咁唔知道，丁山就话啦：我哋因为冇阿爸同阿妈带住啊嘛。本来我是有阿爸同阿妈嘅，我听何克森讲过，话我阿爸阿妈呢为咗几蚊鸡就卖咗我嚟孤儿院，从此就不知去向。后尾又听朱大叔讲呢，我阿爸阿妈仲未曾死啊，喺监狱度坐监。睇嚟我阿爸阿妈呢神方系好人啦。如果佢哋唔偷唔抢唔做坏事，咁点解会坐监先得噶？傻多就讲咯噃，哦咁梗系咯，你阿爸阿妈实系嗰啲狼心狗肺嘅衰人嚟啫。丁山听咗又叹咗口气啦，唉，我哋命中注定，第世投胎啦，一定要揾翻主善良嘅好人家，揾佢哋做爸爸妈妈咁先得啊。阿多啊，你有冇爸爸妈妈噶？冇啊，我连自己姓咩都冇，所以个个都叫我做傻多咯。唉，有姓名同冇姓名都系一样啫。有阿爸阿妈，佢哋唔带住自己啲仔女，就等于同冇阿爸阿妈一样。好啦好啦，谂呢嘢都冇用嘅。阿多啊，我哋听日瞓醒就记住向东行，听讲啊，再行二十日到呢就可以返返大埔省城嘅孤儿院，苏老大龙虎怕佢哋啲大恶人呢永远都捉唔到我哋㗎啦。諗到咁样我几开心啊，我真係想快啲返去孤儿院嗰度啊。日子过得快，因为两个乞衣日日唔停咁赶路，朝行夜宿，不断问路，终于就返返大埔省城。当二人嚟到孤儿院嗰陣，啱好撞正何克森，年幼无知变成自作多情嘅
两个人好似久别重逢嘅亲人咁样，又惊又怕，好亲切咁啊叫啦，德森大哥，我系丁山啊，哦，我系傻多啊，我哋翻嚟啦，我哋翻嚟啦，何阿森啊，乸口乸面，射呢公眼射咗好耐，终于先至醒翻起，何阿森鼻哥仲哼咗两声先至话，哼哼，咪两个仲未曾饿死咩？翻嚟做乜嘢？丁山傻多啊，同时答啦，几乎饿死咗啊，几乎俾人杀死啊，几乎俾大山狼咬死啊，嗰度都冇人要我哋，所以咪谂住翻嚟做嘢，请何大哥收留我哋啊。何阿生谂咗谂先至话，收留都得嘅，不过今日一日唔俾食饭，听日先有饭食啊，快啲做嘢啊！丁山傻多两个一听何阿森答应再收留，好欢喜啊！自己同自己讲啦，唔系话饿一日饭啦，就算饿十日饭，我哋都愿意。两个人即刻欢天喜地行入去烧砖厂，同以前一样过住唔系人过嘅生活。唉，又变成咗两句话啦。越尽人间春色，仲系孤儿院好。天长地久有时尽。孤儿生涯无绝期啊！咁啊，话分两头，而家再讲大埔省城内嘅监仓。今日啱好系午时三刻，有位狱官守道，佢拎住点名簿，日班班长黄有才突然间喺第四号监仓门口度出现，叫咗声：丁思宇，执埋啲衣物，快啲跟我哋！众犯人就一齐细细声讲啦：哇！这个大好人丁思远先生，他投胎重新做人了噃，唉，嘥晒啦！第日就冇人教我哋读书、讲解道理嘅事物啦。嗱，同样系午时三刻，女监仓嗰头恶狱卒婆娘又喺度叫：高月明，执埋啲嘢，快啲跟我嚟啊！下午时分，总法庭嘅法官带住两个助手嚟到监狱。在小礼堂道宣读犯人夫妇丁思远、高月明刑满释放书，法官先点名验明正身，包括手指纹之类，以示认真有公正。法官读出的内容如下：三级政治犯人丁思远犯罪之前任职公务局科长，高月明犯罪前任职金山中学同石波中学校长，犯罪人夫妇二人均于十年前伙同反政府武装匪徒人员在光天化日同政府警察冲突枪战，用枪杀死了军警多人之后，两名匪人被我军人击毙街头，事后经学校的几位证人出庭一一证实，该夫妇二人早与反政府匪类勾结紧密，他们早在金山中学校长室内联络甚密，因罪有应得，所以判刑于十年，业已期满，应于今日释放，望日后犯罪人痛改前非，改过自身，洗心革面，做好人。本官已宣布完毕，你哋两个听见未啊？如果有话讲嘅就讲，冇嘅就快啲前嚟签名，揿手指无印离开监狱。唉，坐满十年监咁耐嘅高月明、丁思远夫妇二人，未见讲话又未见怠慢，快快脆脆签名，揿埋指无印。夫妻二人又领翻人民证两本，佢哋家破人亡，坐监十年。两个人今日先是第一次见面，这时他们两个照旧未讲半句说话，好镇静地行出了有几重铁闸才离开得人间地狱。两位受害人今日手上一无所有，人海茫茫，他们两个转了几条马路，终于就来到名叫高级难民救助站的大门口前边停低。不过好快就入咗名为高级难民救助站啦。救助站里边咧挂住一块好似长招牌，实质咧系一副对联嚟，上边就写住醒目嘅两行大字：
求人需求大丈夫，救人需救急事母。不过人人都知啦，何时一滴如金露，呢度实质呢係成人之危借急钱嘅地方。那时有个中年人之士就迎上嚟，佢好似有两分客气咁笑住问两位，啊係咪要接受高级钱银救助咁啊？丁思远就笑住答啦，係呀係呀。嗰位知识大概是职业的习惯，扶正下眼镜，上下打量来客一番，望清楚来客是夫妇之后，先滋滋悠悠讲，咁请入嚟商量啦。知识就带着客人来到一张长台同有几张散座的前边停低，做了个手势请随便坐。客人就笑着话，唔该唔该。夫妻二人坐落，而家知事手度呢攞住啲公文纸之类嘅嘢同一个算盘，先将各样嘅嘢放低，忽然间就话啦，两位唔该俾人民证我睇下先。丁思远就即刻将人民证递咗俾对方。知事睇咗下又问咯，哦，知道我哋高级救助站嘅规矩未啊？丁思远就答啦，唔知噃，敬请先生指点。知事就话啦，我哋呢度呢係分日月年嘅，救助借钱最短嘅有借一日，有借钱一个月，最长嘅呢又有借一年喎。未知道阁下鍾意选择边一种呢？丁思远又问啦，请问利息计算係几多啊？点样计法呢？九出十三归，历来是本行业的老规矩，未知阁下的钱用途是什么。如果是用于急发财，借一日或者六个时辰就足够，因为赌钱有得几个时辰一定会见分晓的啦。如果做生意，那最短都要一个月或者一年不等啊。丁思远就諗喇，唉，其实我而家借钱同啲赌钱嘅人差唔多咁急。如果我夫妻二人而家手头到一分钱都冇嘅，今晚食乜嘢，瞓边度？丁思远就忽然间諗起古人早有讲过，床头金尽壮士无颜，古往今来任何英雄好汉人人都怕冇钱啊。呢种借酒一经出门就要还十三是起点的计算，还有变化无尽头的计法，丁思远心里头就很清楚。丁思远夫妻二人少少讲，老板，我们借半年为期2000元。剃刀门楣行那个知事先生就拿个算盘滴滴答答响了一阵，计算口诀算盘声混合的同时，又见口中唔停咁再讲三下五落二，五去五进一，念咗一阵，最后讲声好啦，还钱得数系4000元。高月明、丁思远互相望望，好无奈咁样一一点咗头同意。咁一经敲定，签名作咗实，立即俾钱。因为双方十分干净利落，刮削人厉害的剃头刀知事师爷一边俾钱，一边露出了半副上下的笑牙。因为他高兴对方对眼前好重的又剥又削未当一回事。他们好勇敢，他们带有牺牲多壮志的风度。丁思远夫妻二人收钱之后，慢慢行出了那间剥削专吸人血的剃刀行，不回头再看那块求人需求大丈夫的满口仁义的招牌。夫妻二人夜间投宿旅店，长夜漫漫，他们对十年有多少悲喜和千言万语就不用讲了。心灵相通的一句话就是，你我都要先告别眼泪，现实生存从来不认眼泪。至于今后何去何从，高月明立即又变成了忧心郁郁，成了个难过的声调了。
唉，十年灾难三大堆，阿妈受猪年去世未计算在内，而家最紧要嘅系要揾翻我哋个仔。丈夫丁思远同样有感，成咗迟迟先至答，佢叹咗半啖气。唉，我哋即刻揾翻个仔，当然系头等大事啦。不过我哋千祈唔好唔记得古人嘅两句话：无钱忧入众，遭难莫寻亲。而家我哋咁嘅样，人穷何止失去几分子？边个想睇见落难之人啊？唔好俾人睇见流泪眼。目前暂时唔适合同任何人联系见面噶。高月明听咗明白，苦笑下就答啦：有道理，再忍耐一排就系啦。夫妻二人一边行一边若有所思，依然系谂住今后应该点样再进入嗰个广阔人海最大嘅万花筒里头生存，仲要尽快揾翻自己可怜苦命嘅仔啊！各有所想嘅呢阵时，忽然听见马路边有人猛咁叫，睇清楚啲，原来有个暴徒喺度叫住：卖新闻纸咯，卖新闻纸咯，大风日报！而家好尖声天真嘅无知孩童喺度叫卖报纸，突然嘅惊扰就引嚟咗夫妻二人嘅眼光，佢哋好自然一齐集中睇住嗰个因为穷困已经失去咗读书求知识嘅宝贵光阴，同样系妇人儿嘅身上，两双同情嘅眼光扫射嘅同时，又突然发现咗更加令人惊讶报纸上嘅头条。头条旁边居然登出咗一行唔系醒目而系太突然嘅消息。报纸度话：睇十年前轰动全国嘅街上军警离奇枪战大案，双方惨死多人嘅大案，那个大案中心人物直接株连者丁思远科长同非凡嘅教育专家高月明校长昨日出咗监。丁思远就笑问高月明啦：我哋买张报纸睇下咯。高月明未见答话，丁思远已经俾咗钱向报童买咗报纸在手啦。丁思远指住大标题对高月明就话啦：你睇下，你睇下，系直接株连，唔系直接无辜受害啊！报纸嘅一直话夫妻二人嘅监牢生涯点会忘记呢？都唔知有几多感慨万千啊！慢慢行咗一轮，天色已晚，夫妻二人又慢慢翻到客栈仔度过夜。长夜灯下睇嗰份报纸，要旧事重睇。呢阵时一直未讲话嘅高月明，慢慢攞出一张纸，用啱啱买嘅自来水笔有感作答，手起笔落，无奈写出咗几行诗：十年往事恨绵绵，草菅人命在眼前，怎算命中在作怪，不必回首话当年。又见再写：前途茫茫须向前，归家路上不见田，残生可作廿载奴，何方雇主思可怜。丁思远睇完就大赞妙哉，听心声盼谋生出路啊！好啦，今日就讲到呢度，欲知后事如何，请听下回分解。